如果有一首歌，它的钢琴是 bang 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 bang， 来一点 pluck， 嘟嘟嘟嘟，我们让小提琴跟吉他一起被倒转。Now you have it. Let's go. Hey. 如果有一个 EDM 会刷一个很大方的吉他。把这个声音往下丢几个八度，最后硬了。And I'll always be your side.